बेहद की परम महाशांति है। बेहद के विश्व परिवर्तक अविनाशी दुनिया की स्थापना करने वाले अविनाशी आत्माएं बाप के दिल तक तनशीन बच्चे आत्मस्वरूप में स्थित रहने वाले ऐसी विशेष आत्माओं को, विश्व सेवाधारी आत्माओं को, विश्व सेवाधारी माँ का दिल से जात प्यार और नमस्ते। अब कुछ समय के लिए दादाजी की याद में रहते हैं, आत्मस्वरूप में स्थित होके दादाजी से पावर लेंगे। परम महाशांति है। आज विश्व की सर्व आत्माओं प्रति प्रत्यक्ष जीवन का प्रमाण देने वाले बच्चों से मिल रहे हैं, तपस्वी आत्माओं से, राज ऋषि आत्माओं से, सर्व त्याग के भाग्य प्राप्त करने वाले ऐसी श्रेष्ठ आत्माओं को आज विशेष संगठन है। शक्तिशाली जीवन गाई जाती है, लेकिन डबल शक्तिशाली, एक तो शारीरिक शक्ति, दूसरी आत्मिक शक्ति। साधारण आत्मा नहीं, अविनाशी ऊंचे से ऊंचे मास्टर, सर्वशक्तिमान, एक्यूप्रेशन वाली शक्तिशाली आत्माएं हैं। आत्मा पवित्रता की शक्ति से जो चाहे कर सकती है। ये जो विशेष आत्माओं का संगठन, विश्व परिवर्तन संगठन है, कौन सा विश्व परिवर्तन, कभी विनाश नहीं कहा, मानियो में विनाश नहीं कहा, विनाश शब्द पता नहीं इनका कहाँ से आया इनके पास। ये संगठन विश्व परिवर्तक संगठन है। सभी अपने को ऐसे शक्तिशाली समझते हो, अपने को पवित्रता जन्म सिद्ध अधिकार प्राप्त किया है वहां अधिकारी आत्मा समझते हो। बाप ने दिव्य जन्म देते ही पवित्र भव, योगी भव यही वरदान दिया। बाप ने जन्मते ही बड़ी माँ के रूप में पवित्रता के प्यार से पालना की। माँ के रूप से सदा पवित्र बनो, योगी बनो, श्रेष्ठ बनो, बाप समान बनो, विशेष आत्मा बनो, सर्व गुण मूर्त बनो, ज्ञान मूर्त बनो, सुख शांति स्वरूप बनो। हर रोज यही लोरी दी जाती है। बाप की याद में गोदनी में पालना किया, सदा खुशियों के झूले में झुलाया। ऐसे माता पिता के श्रेष्ठ बच्चे, ऐसा स्मृति का समर्थ नशा रहता है। महत्व को सदा याद रखते हो, अपने आप को श्रेष्ठ जीवनधारी समझते हो, सदा ये याद रहता है कि मैं विश्व की विशाल स्टेज पर पार्ट बिठाने वाले विशेष पाठधारी हैं। वहाँ सिर्फ घर में, सेवा केंद्र पर, दफ्तर में पाठ बिठाने वाले हैं। हर कर्म करते विश्व की आत्माएं हमें देख रही हैं, यह स्मृति में रहता है। विश्व की आत्माएं जिस नज़र से आप सबको देखती है, यही विशेष पाठधारी अर्थात हीरो पाठधारी हैं। उसी प्रमाण हर कर्म करते रहते हो। मुझे याद रहता है कि साधारण रूप से आपस में बोल रहे हैं, चल रहे हैं, सदा प्योरिटी की पर्सनैलिटी विश्व की आत्माओं को प्योरिटी की तरफ आकर्षित करती करेगी। और यह प्योरिटी की रियलिटी सभी दुखों से छुड़ाएगी,
स्वपरिवर्तन द्वारा औरों को परिवर्तन करना, अनुभव कराओ कि वृत्ति दृष्टि कृति और वाणी परिवर्तन सदा बाप को परिचय देंगे। सदा बाप को परिचय देने वाले, वहाँ बाप का साक्षात्कार कराने वाले रूहानी दर्पण बन जाओ, जिस चित्र और चरित्र से सर्व को बाप दिखाई दे, किसने बनाया बनाने वाला सदा दिखाई दे। जब कोई भी वंडरफुल वस्तु देखते हैं तो वंडरफुल परिवर्तन देखते हैं तो सबके मन से मुख से यही आवाज़ निकलता है कि यह किसने बनाई है, यह परिवर्तन कैसे हुआ, किस द्वारा हुआ, यह तो जानते हो ना। इतना बड़ा परिवर्तन जो कौड़ी से हीरा बन जाए तो सबके मन में बनाने वाला स्वतः ही जा आएगा। बेहद की परम महाशांति, बेहद परम महाशांति, बेहद माँ बेहद पिल्ल की डबल शक्तिशाली अनगा ఒకటి శారీరక శక్తి, రెండు ఆత్మిక శక్తి. ఈ రెండు ఉన్న వాళ్ళని సాధారణ ఆత్మ అన్నారు. బాపుని ప్రత్యక్షం చేసేటువంటి పిల్లల గురించి చెప్తున్నటువంటి హిందీ వీడియో ఇప్పటివరకు మీరు విన్నారు. దీనికి తెలుగు అనువాదం బేహద్ పరం మహాశాంతి అని చెప్తున్నారు మా. బేహద్ విశ్వ పరివర్తక్ అవినాశి ప్రపంచాన్ని స్థాపన చేసేటువంటి ఆత్మలకి, అవినాశి ఆత్మలకు, బాపు యొక్క హృదయ సింహాసనం మీద కూర్చునే పిల్లలకి, ఆత్మస్వరూపంలో స్థిరంగా ఉండేవారికి, విశేషమైన ఆత్మలకు, విశ్వసేవాదారి ఆత్మలకు, విశ్వసేవాదారి మా హృదయపూర్వకంగా ప్రీస్మృతులు మరియు నమస్తే చెప్తూ ఉన్నారు. ఇప్పుడు కొద్ది సమయం మనము దాదాజీని స్మృతి చేద్దాము. ఎప్పుడైనా సరే మీకు సమయం కుదిరినప్పుడు ఈ వీడియో వింటున్నప్పుడు, ఏ వీడియో అయినా బాపూజీదైనా, 2 సెకండ్స్ బేహద్ దాదాజీతోటి పవర్ తీసుకోండి. ఆత్మస్వరూపంలో ఉంటూ వీడియోలు జ్ఞానం వింటూ ఉంటే మీ ఆత్మలో పవరు ఛార్జ్ అనేది అవుతూ ఉంటుంది. ఈరోజు విశ్వం యొక్క సర్వ ఆత్మల ఎడల ప్రత్యక్ష జీవితంను, మీ యొక్క జీవితంను ప్రమాణంగా ఇచ్చేటువంటి పిల్లల్ని కలుసుకోవటానికి వచ్చారు. అనగా ప్రూఫ్ అన్నమాట. గృహస్థీకులు అంటే మరి కుటుంబంలో ఉంటూ పీస్ఫుల్గా షాంపిల్లాగా షోకేస్లో పీస్ లాగా అయ్యేటువంటి పిల్లలు. అలాంటి పిల్లలు అంటే బాపూజీకి చాలా చాలా ఇష్టము. అందుకని అలాంటి పిల్లల్ని కలుసుకోవటానికి వచ్చారు. తపస్వి ఆత్మలతోటి వీళ్ళు, తపస్వి ఆత్మలు అనుకుని తపస్వి ఆత్మలతోటి రాజ ఋషి ఆత్మలు. రాజ ఋషి అంటే గృహస్థంలో ఉంటూ ఋషి సంప్రదాయం లాగా ఉంటూ కర్మేంద్రియాలకు రాజులాగా ఉండి వారి గృహస్థాశ్రమం సన్యాసంగా ఉండేటువంటి ఆత్మలు అన్నమాట. ఇలాంటి ఆత్మలతోటి సర్వ త్యాగి ఆత్మలకు, అంటే త్యాగి ఆత్మలకు, త్యాగంతో భాగ్యాన్ని ప్రాప్తి పొందే ఆత్మలకు, శ్రేష్ఠ ఆత్మలకు, బాపు విశేషమైన సంఘటనగా కూడి ఉన్నటువంటి ఆత్మలకు, శక్తిశాలి జీవితాన్ని గడుపుతున్నటువంటి ఆత్మలకు ప్రీస్మృతులు మరియు నమస్తే చెప్తూ ఉన్నారు. ఇక్కడ డబల్ శక్తిశాలి ఆత్మలు అనగా 1 శారీరక శక్తి, 2 ఆత్మిక శక్తి. సాధారణంగా ఆత్మ కాదు వీళ్ళు. ఈ 2 శక్తులు ఉన్నవాడు సాధారణ ఆత్మలు ఎలా అవుతారు? అవినాశి ఉన్నతోన్నతమైన మాస్టర్ సర్వశక్తివాన్ యొక్క ఆక్యుపేషన్ వృత్తి కలిగినటువంటి శ్రేష్ఠ ఆత్మలు. ఆత్మలు పవిత్రత శక్తితోటి ఏది కావాలనుకుంటే, ఎలా కావాలనుకుంటే అలా చేయగలరు, కాగలరు. అంత శక్తిశాలి ఆత్మలు. ఈ యొక్క విశేషమైన ఆత్మల యొక్క సంఘటన విశ్వాన్ని పరివర్తన చేసేది. ఏమిటది విశ్వ పరివర్తన అని ఇక్కడ రాయబడి ఉంది. అంటే మా అవ్యక్తవాణి పట్టుకొని చదువుతూ ఉన్నారు. అకారి బాపు చోటురామ్ బాపూజీ ద్వారా నడిపించని నానూరామ్ అందరిని తయారు చేస్తున్నటువంటిది. ఆ యొక్క అవ్యక్త వాణిలో బీకేలో చెప్పినది ఇది విశ్వ పరివర్తన సంఘటన అని అంటూ ఉన్నారు. ఇక్కడ చూడండి, వినాశనం అన్న మాట తీసేసి పరివర్తన అన్న మాట అన్నారు అంటే వారు కూడా, వారందరూ కూడా దారిలోకి వస్తూ ఉన్నారు. వినాశనం కాదు, వినాశనం అనే శబ్దం అసలు ఎక్కడి నుండి వచ్చిందో కూడా తెలియటం లేదు వీళ్ళ దగ్గరికి.
మరి బాపొచ్చి విష పరివర్తన చేస్తూ ఉన్నారు. దీనికి సంఘటితంగా బేహద పిల్లలు ఉన్నారు, సహయోగం చేస్తూ ఉన్నారు. మీరందరూ కూడా ఇలాంటి శక్తిశాలి ఆత్మలుగా భావిస్తూ ఉన్నారా? తమను తమ యొక్క పవిత్ర జన్మ సిద్ధ అధికారం పొందుతూ ఉన్నారా? అధికారి ఆత్మలుగా భావిస్తూ ఉన్నారా? బాపు దివ్య జన్మ ఇచ్చారు, పవిత్ర భవ యోగి భవ అని. ఈ యొక్క వరదానము లభించడంతో బాపు దగ్గర జన్మ తీసుకోవటం పిల్లలుగా అవటమే మహాభాగ్యం. బాపు గొప్ప మా రూపంలో మనందరికీ జ్ఞాన జన్మ, దివ్య జన్మ, పవిత్రమైన జన్మ ఇచ్చి పవిత్రతోటి ప్రేమగా పాలన చేస్తూ ఉన్నారు. మా రూపంలో సదా పవిత్ర భవ యోగి భవ శ్రేష్టంగా కండి, బాప్ సమానంగా కండి, విశేషమైన ఆత్మలుగా కండి, సర్వగుణ మూర్తులుగా కండి, జ్ఞానమూర్తులుగా కండి, సుఖము శాంతి స్వరూపులుగా కండి. ప్రతి ఒక్క రోజు కూడా ఇదే జోలపాట పాడుతూనే ఉంటారు బాపూజీ. ఇది జోలపాట మనల్ని తయారు చేసేది, మనకు శక్తినిచ్చేది, మరలా ప్రశాంతతను పరం శాంతిని ఇచ్చేది. చూడండి, తల్లి కూడా బిడ్డ ఏడుస్తూ ఉంటే జోలపాట పాడుతూ ఉంటుంది. ఆ యొక్క లోరి, ఆ యొక్క ధ్వనికి బిడ్డ నిద్రపోతాడు ప్రశాంతంగా, హాయిగా తల్లి ఒడిలో. అదేవిధంగా బాపు మనకు ఇవన్నీ టైటిల్ రూపంలో మీరు ఇలా కండి అలా కండి, మీరు ఆ విధంగా ఉండేవాళ్ళు, మీ పవర్ అది ఇది అని చెప్తూ జోల పాడుతూ ఉన్నారు, శక్తిని ఇస్తూ ఉన్నారు, పరం శాంతి పరం సుఖాన్ని అనుభూతి కలిగిస్తూ ఉన్నారు. ఎందుకంటే మనము సుఖశాంతి స్వరూపులమే, మాస్టర్ సర్వగుణ సాగర్లమే. కానీ మర్చిపోయాం, మనకు ఆవరణలు ఆత్మలో ఏర్పడిన కారణం వల్ల మనమేంటో మనం మర్చిపోయాం. మరి తండ్రే కదా మరి మారిపడిన పిల్లల్ని వెతుక్కుంటూ వచ్చేది. అందుకని మీరు మాతాపితల యొక్క శ్రేష్టమైనటువంటి పిల్లలు. ఇలాంటి స్మృతియే మిమ్మల్ని సమర్థమైన నషాతోటి ఉంచుతూ ఉంటుంది. ఈ నషాలో మీరు ఎప్పుడూ ఉండండి. ఇక్కడ మహత్వము, ఇక్కడ విలువను యొక్క స్మృతి మీ టైటిల్ని సదా సదా జ్ఞాపకం ఉంచుకోండి. మిమ్మల్ని మీరు మీకు శ్రేష్టమైన జీవితాన్ని ధారణ చేసే ఆత్మలుగా భావించండి. మనది శ్రేష్టమైన జీవితం, బేహద్ బ్రాహ్మణులు యొక్క జీవితం అంటేనే బేహద్ పరంపరం పరంపరం ఆత్మలం కనుక జీవితం శ్రేష్టమైనది. సదా ఈ మాట స్మృతిలో ఉంచుకోండి. నేను విశ్వం యొక్క విశాలమైన స్టేజ్లో బాపుతో పాటు విశేషమైన పాత్ర అభినయిస్తున్న పాత్రధారిని. కేవలం ఇంట్లో ఉన్నాం మేము, సేవా కేంద్రంలో ఉన్నాం, ఆఫీసులో పాటు బజాయిస్తున్నాం అనుకోకండి. ఎక్కడ ఉన్నా కూడా అది సేవా స్థానాలే కాబట్టి మరి అందరూ కూడా మీరు ట్రస్టీగా ఉంటూ బాపుతో పాటు పాత్ర ప్లే చేస్తున్నారు. ఆయన చూడమంటేనే ఇంట్లో ఉంటున్నారు, ఆయన ఉద్యోగం చేయమంటేనే చేస్తున్నారు. గృహస్థం అంటే కూడా వాళ్ళందరూ కూడా నా పిల్లలే, నా పిల్లలుగా అనుకొని మీరు ట్రస్టీగా సంభాళించమన్నాడు. అందుకే ఉంటున్నాం కదా, లేకపోతే ఎప్పుడో సన్యాసం పూచుకునేవాళ్ళం కదా అంటారు చాలామంది పిల్లలు. అందుకని మీరు ఎక్కడ ఉన్నా, ఆఫీసులో ఉన్నా, సేవా కేంద్రంలో ఉన్నా, మరి ఇంట్లో ఉన్నా, ఏమనుకోవాలి, బేహద్దు విశేషమైన పాత్రని ప్లే చేస్తూ ఉన్నాం. అది కూడా బాపుతో పాటు ఇప్పుడు ఆల్మైటీ అథారిటీ సహకారంగా భూమి మీద బేహద దాదాజీ పాత్రను ప్లే చేస్తూ ఉన్నారు, ముక్తి జీవన్ ముక్తి దాతగా. మరి ఆయనతో పాటు మనం కూడా ఉన్నామంటే మనం కూడా ఆయనతో పాటు పాత్ర ప్లే చేస్తున్నాం. ప్రతి కార్యం చేస్తూ కూడా విశ్వం యొక్క ఆత్మలు మన్ని చూస్తున్నారు అనే మాట స్మృతిలో ఉంచుకోండి. విశ్వంలోని ఆత్మల యొక్క దృష్టి మీపైనే ఉన్నది, మిమ్మల్ని చూస్తూ ఉన్నారు. ఈ యొక్క విశేషమైన పాత్రధారులు అనగా హీరో పాత్రధారులు కదా, మరి హీరో మీదే కదా అందరి యొక్క దృష్టి ఉండేది. హీరో హీరోయిన్ అంటే హీరో లోపల ఇన్గా ఉండేది మనమే. బాప్ లోపల మనమున్నాం, మన లోపల బాప్ అన్నారు. సాత్ సాత్ తోడు తోడుగా మనం పాత్ర అభినయిస్తూ ఉన్నాం.
ఈయొక్క ప్రమాణంతో పద్ధతిగా రోజు మీ కర్తవ్యాలని కర్మలను చేస్తూ ఉండండి. ఈ మాటను స్మృతిలో ఉంచుకోండి. సాధారణ రూపం నుండి మీరు మాట్లాడద్దు. మీరు అసాధారణమైన వాళ్ళు, విశేషమైన ఆత్మలుగా నడవండి. సదా ప్యూరిటీ యొక్క పర్సనాలిటీ విశ్వ ఆత్మలకు మరి ఈ యొక్క పర్సనాలిటీని ఆకర్షింప చేస్తూ ఉంటుంది. కాబట్టి ఈ పర్సనాలిటీలో ఉండండి. ప్యూరిటీ యొక్క ప్యూరిటీ ఈజ్ ఏ రాయల్టీ, రాయల్టీ ఈజ్ ఏ రియాలిటీ. ఈ యొక్క రియాలిటీని లో ఉంటే అన్ని దుఃఖాల నుండి అందరినీ కూడా వారి యొక్క దుఃఖాల నుండి విముక్తి చేయగలుగుతారు. స్వపరివర్తనతోటి ఇతరుల యొక్క పరివర్తన కూడా చేయగలుగుతారు. అనుభవం చేయించగలిగినటువంటి వృత్తి, దృష్టి, కృతి, వాక్కు ద్వారా పరివర్తన అవుతూ ఉంటుంది. చేయిస్తూ ఉంటారు. మీరు అనుభవం చేయించండి, అప్పుడు వారి యొక్క వృత్తి, దృష్టి, కృతి మొత్తం కూడా పరివర్తన అయిపోతాయి. సదా బాపు యొక్క పరిచయాన్ని ఇచ్చేటువంటి ఆత్మలు, సాక్షాత్కారం చేయించేటువంటి ఆత్మలు. మీరు ఆత్మిక దర్పణంగా అయిపోతే చిత్రంలో విచిత్రుడిని మీరు చూపించగలుగుతారు. మీ ద్వారా బాపు కనిపిస్తారు. మీ చిత్రంలోనే విచిత్రుడైన బాపు కనిపిస్తారు. ఎలా అంటే మీరు ఇప్పుడు సాకారంలో ఆకారి నిరాకారిని చూస్తున్నారు. చిత్రంలో విచిత్రుణ్ణి జ్ఞాపం చేస్తే చరిత్రవంతులు అవుతారు అని అన్నారు కదా. అందుకని మీరు చరిత్రవంతులు అంటే మీ యొక్క చిత్రంలో బాపు యొక్క విచిత్ర రూపాన్ని వాళ్ళు చూస్తూ ఉంటారు. కాబట్టి ఈ మాటని మీరు మర్చిపోవద్దు. వీళ్ళని ఎవరు తయారు చేశారు, ఎలా తయారయ్యారు అనేది వాళ్ళు వెతుక్కుంటారు. బాపును చూసి మీ యొక్క సాధారణ రూపం మాయమైపోయి బాపు రూపం కనపడుతుంది. ఎప్పుడైతే ఈ యొక్క ఏదైనా సరే ఒక వండర్ఫుల్ వస్తువును చూశారనుకోండి, వండర్ఫుల్ పరివర్తనని చూశారనుకోండి, వాళ్ళ నోటి నుండి ఆహా, ఓహో, వాహ్, వాహ్ అనే మాట బయటకు వస్తుంది కదా. ఎవరు తయారు చేశారు, ఏ కంపెనీది, ఎట్లాగా, శాంపిల్ ఎంత బాగుంది, ఒరిజినల్ ఎంత బాగుంటుంది అనుకుంటాం కదా. అవి స్థూలమైన వస్తువులు. ఇక్కడ బేహద్దు చైతన్యమైనటువంటి మూర్తులు మీరు. బాపుని ప్రత్యక్షం చేయించేవాళ్ళు. ఈ విధంగా పరివర్తన ఎలా అవుతుందో మీరు చూసుకోండి. ఈ పరివర్తన ద్వారా విశ్వ పరివర్తన అవుతుంది. ఇది మీకు తెలుసు కదా, ఇంత గొప్ప పరివర్తన గుడ్డి గమ్మను వజ్రంలాగా తయారు చేస్తూ ఉంటుంది. అందరి యొక్క మనసుల్లో కూడా మరి తయారు చేసిన వారి పైన దృష్టి పోతూ ఉంటుంది. అంటే మిమ్మల్ని చూడటంతో మిమ్మల్ని తయారు చేసిన బాపు పైన వారి దృష్టి వెళ్ళిపోతుంది. కనుక మీ యొక్క రూపాన్ని కరెక్ట్గా తయారు చేసుకోవాలనే మాటను జ్ఞాపకం ఉంచుకోండి. అచ్చా, పరంశాంతి, నమస్తే, ధన్యవాదాలు. బేహద్కే బేహద్ పరం పరం పరం, మహాశాంతి హై, మహాశాంతి హై, మహాశాంతి హై. బాపూజీ దశరథభాయి పటేల్ తెలుగు ఛానల్లో బాపూజీ చెప్పినటువంటి దివ్య జ్ఞానమును, దివ్యమైనటువంటి ప్లేలిస్టు చూస్తూ ఓపెన్ చేసి మీరు వీటిని పొందొచ్చు. అచ్చా, నమస్తే.